హాయ్ గాయ్స్ మా మమ్మీ అయితే కొబ్బరి చిప్పలో టీ అయితే ట్రై చేసింది. మేము కూడా ఫస్ట్ యూట్యూబ్లో నుంచే ట్రై చేసాం. సో కొబ్బరి చిప్పలో అయితే చాలా బాగుంది. ఒకసారి మీరు కూడా ట్రై చేసి టేస్ట్ ఎలా ఉందో మాకు కామెంట్లో చెప్పండి. మేము కూడా తెలుసుకుంటాం మీకు నచ్చిందో లేదో. సో మాకైతే ఫుల్ నచ్చింది. మేము కూడా టేస్ట్ చేసాం. సో మీకు నచ్చుతుందో లేదో తెలుసుకోవాలనుకుంటున్నాం.